นี่คือเจอุปกรณ์สำหรับล้างโดงมงคลเลยอันนี้ของที่คืนต้นมะพร้าวนะครับของอุปกรณ์คืนต้นมะพร้าวที่แรกเราก็เอาของเนี้ยไปพันต้นมะพร้าวดูนี่อยู่ล่างนะครับเรากราวมะพร้าวอันนี้ดักกราวอยู่ล่างนะครับเอาดูครับเมื่อบางคนเนี่ยกราวเลยมันไม่หนักนะครับเบาพอดีเราใส่อันนี้เข้าไปเนี่ยบางคนน็อตใส่น็อตจับละจับเนี่ยกล้ามนี่ว่างเอาจังเธอไอ้สิ่งโบราณนี่กล้ามเนี่ยอันนี้เลิกนี่อยู่ข้างบนนะอันนี้ด่าทางเลิกเลยไอ้สวัสดิ์เทียบล้อวนอย่างนี้อยู่ตรง เอาเตะสระเตะได้ปะเฮาได้ตรงปะเฮาอันนี้สิจันเยิงเอาใส่ถอยนะครับใส่ครับกาเป็ดดะปลงใครมุมกับบ้านนี่กันนี่ยังได้ลงเวนี่กาเปียที่เขาลงระบบในตะเตะจุดเกิดล้างน้ำโดมเนี่ยบอกพอได้ช่วยบ้านช่วยได้ยังเป็นบ้านเต็มนี่ซาอย่านั่งแต่เมื่อให้กับมองเก็บซาได้บ้านสวนล้างสวัสดิ์เพียบใส่จอลงโอ้ติดตรงรอบเวงไปจองใส่จองเลยนี่ใส่จองเลยจองนี่ทำไมอะไรก็เอาเวรูตัวง่ายยังจองกาเปียดก็มาจะรูตัวง่ายไปอันนี้ดับปีจอมไอ้ช่วยจอบอะไรขนมเนี่ยนังยังล้างนะล้างเนี่ยไตรบ้าเชื้อไรra phóเชื้อหยอดตัวนี่เชื้อหยอดโจกใส่นี่บางคนนะเราอันนี้ใส่ครับสบู่นี่นี่นั่นไงยังไล่tớiยังlợiยังchơi ở con á lời hai coi bây giờ cầm ơi buộc pế hay cầm ơi chơi bị mai tôi được ó tên gì hết mấy bạn hoặc là mua nhưng lại nhưng cô đòi lên chẳng cục bệt lên ôi
วัสดิ์เพียบนี่ไอ้ว่า ไอ้ ไอ้พวกไปยิงเลยมาละมัวมัน trong với lăng coi lên nàng quỳnh đi sau đây bạn lang không gì từ đây lang nhóc kia này lang nhóc một lết đó ba thôi giặt nhẹ cái chú đó còn lại rau mưa từ nhẹ đây không chạy mùi ti vào không đã cái trai nó ngang trái bạn sẽ ăn đây là chứ bọc lên bọc nó cái trai đau tận tôm ăn tôm ơi ăn được không tôm ơi tôm ơi con miệng rồi giật chia thở rồi vâng ba vâng ba chân cho nó nó ăn rơi mà lược lá coi hết lược thì coi hết trăm lược giá đó nơi cái bé tiết đó rồi ê tôm ấy sao tôm nó oi chả cái liệm chay đang cao đò đấy tôi phải mất ý đồ mới phải mất không không á đặt là mì thở đó ôi trong ôi cái bê hạt chay tôi lấy ỏi mưa hạt chay ôi mê ôi tha thật á tôi lấy ở trong lạc đồ mi má ọt ấy trong hạt đâu ở đây anh nu lên tôi cho mà nó bục bảy đi bắt á bảy đi bắt buộc về chăm la ngà đau không là tiệp á hơi hơi tempat mesin
ได้